ఇవాళ వచ్చేసి ఏంటంటే అన్బాక్సింగ్ గైస్. మళ్ళీ ఫ్లిప్కార్ట్ నుంచి ఏదో పార్సిల్ వచ్చింది, దీన్ని అన్బాక్స్ చేయబోతున్నాం. కెమెరాని అయితే హ్యాండిల్ చేసేయబోతున్నాం గైస్. ఇప్పుడు మన కెమెరా ఉమెన్ ఆశ్రితకి. సో గైస్ ఇది వచ్చేసి పార్సిల్. దీన్ని అయితే ఇట్లా వెనక నుంచి ఓపెన్ చేసేద్దాం. ఇదేంటి ఇయర్ పోడ్స్. సో గైస్ ఇవి వచ్చేసి నా కొత్త మైక్ గైస్. నేనైతే పెట్టుకున్నాను, మైక్ ఆర్డర్ పెట్టాను. తీసి చూద్దాం గైస్. రండి. సో గైస్ దీన్ని అయితే ఇప్పుడు ఇదైతే చైనా పీస్ అనుకుంటా గైస్. మొత్తం చైనా జపనీస్లో రాసింది. రావట్లేదు. ఓకే వైఫై తోటి. సో గైస్ ఇది వచ్చేసి మైక్. దీనికి ఇట్లా ఇదిగోండి సాఫ్ట్గా ఉంది. ఇది ఇక్కడ వచ్చేసి క్లిప్ వచ్చింది గైస్, ఒకటి చూపిస్తాను చూడండి. దీనికి వచ్చేసి ఒక క్లిప్ వచ్చింది. ఇక్కడ వచ్చేసి ఆన్ బటన్, పవర్ ఆన్ బటన్ ఉంది. ఆ తర్వాత గైస్ ఇది వచ్చేసి నాకు తెలిసి ఛార్జింగ్ పోర్ట్ అనుకుంటా. ఛార్జింగ్ పోర్ట్ అనే అనిపిస్తుంది నాకు. కాదు, ఇది ఛార్జింగ్ది కాదు. ఇది వచ్చేసి మన మొబైల్కి కనెక్ట్ చేసుకొని బ్లూటూత్ ఆన్ చేసుకోవాలి గైస్. దీన్ని అయితే ఒకసారి టెస్ట్ చేద్దాం గైస్ ఇప్పుడు. సో గైస్ దీంట్లో వచ్చేసి ఒక చిన్న బాక్స్ వచ్చింది. ఇది వచ్చేసి ఛార్జర్ వైర్ గైస్. ఇదిగోండి గైస్, ఇది వచ్చేసి ఛార్జింగ్ వైర్. అండ్ దీనికి 2 పెన్ డ్రైవ్స్ వచ్చాయి. ఇది దేనికో తెలీదు. ఓకే గైస్ ఇది వచ్చేసి యాపిల్ ఐఫోన్స్కి ఇది, అందుకే పోర్ట్ డిఫరెంట్గా ఉంది. చూసుకున్నాను కెమెరా. ఇదిగోండి గైస్ చూడండి, ఇలా ఐఫోన్కి వచ్చినట్టు వచ్చింది. ఆండ్రాయిడ్ గైస్.